나라에서 수련하면서 너무들 잘해가지고 皆さん修練をしながらとても上手になさったので 그런데 진짜 지금이 정말 황금과 같은 시간이네요. でも今は本当に黄金のような時間です 그러니까 우리가 이렇게 같이 모여 사는 거는 잠시거든요. 私たちはこのように集まって住むっていうのは本当にしばしの時間です 근데 우리가 이제 육신을 벗어나게 되면은 でも私たちは肉体を抜け出ていく 오랜 기간 동안을 자기하고만 살아요. 長い時間の間自分とだけ住んでいます 이제는 여러분들한테는 여러분들의 얘기는 아니지만 일반적인 사람들의 경우에는 皆さんに該当する話ではないですが一般的な人たちは 사람들하고 어울려 사는 게 아니라 자기가 만든 자기의 세계를 오래 살게 돼요. だから人たちと交わって生きるのではなくて自分が作った自分だけの世界に長い間とどまっていきます 그냥 환경조차도 자기가 만드는 거예요. それは環境でさえ環境自体も自分が作っているんですそこでは 눈이 오든 비가 오든 雪が降ろうが雨が降ろうが 모든 사람들이 느끼는 눈이 오고 비가 오는 게 아니라 자기가 만든 환경이에요. そこにいるすべての人たちが感じる雨や雪ではなくて自分だけが感じている雪や雨が降っている 그 기간이 굉장히 길어요, 정말. その期間はとても長いんです 끔찍할 정도로. もう気持ちが悪くなるくらい 본인은 모르지만 그게. 本人はそのことを知らずにいるが 그러니까 꿈을 오래 꾸는 거예요, 그냥 수백 년, 수천 년. 夢を何百年何千年長く見るということですよ 그러니까 이 육체 세계에 있을 때 だから肉体の世界にいるときに 반드시 여기서 그 육신의 세계를 졸업을 해야지. 必ずこの肉体の世界を肉親の世界を卒業しないといけない 졸업을 못하고 육신을 벗어나면 卒業できないまま肉体を脱いでしまうと 꿈을 오래 꾸는 거예요. 夢を長い間見続けるんですよ 그러니까 무조건 이렇게 어울려 있을 때 같이 이렇게 같이 있는 시간이 정말 중요한 거고 だから無条件このように一緒にいる時間がとても大事です 자각을 일으키는 게 제일 중요한 거죠. しょっちゅう自覚を起こすということが何よりも大事です 정말 이 살면서 다른 거하고 비교할 수가 없어요. 生きていながら他のことと比べ物にはなりません 그렇잖아요, 여러분. 한순간에 사라지잖아요. そうじゃないですか他のものは一瞬にして消えてしまう 당연히 그러니까 이 세계가 꿈인 거죠. 当然ですからこの世の中は夢だということですよ 왜냐면 한순간에 다 사라져 な 버리니까. ぜなら一瞬にして消え去ってしまうんだから 그래서 진실된 세계가 아니라는 거죠. それで真実の世界ではないということです 여러분들이 이제 공부를 좀 많이 해봤으니까 皆さんは勉強をたくさんしてみたので 진짜 공부를 한번 해볼 수도 있는 거죠. 本物の勉強をしてみることができるんですよ 정말 진짜 공부. 本当の本物の勉強 여러분 옛날 같았으면 우리가 출가를 한다고 했으면 정말 여러 가지 힘든 거예요, 그죠? 昔だったら出家するって言ったら本当に大変だったんですよ 뭐 직장 문제도 있고 職場の問題もあるし 우선 내가 두려움도 있는 것이고 まずは自分自身に恐れがあっただろうし 그렇죠? 옛날 같았으면 힘든 거예요, 여러분. そうでしょう昔だったら大変だったんですよ 뭔가 어떤 그런 구심점이 있어야 되는데 출가할 수 있는 동기가 있어야 되는데 何かそのような求心力出家するために動機がないといけないの 본인 に 스스로 출가를 하겠다고 하는 건 되게 힘들잖아요, 여러분. 本人自らで出家をするぞと思うのはとても難しいじゃないですか 그것은 정말 머리 깎고 스님이 되겠다는 거하고 똑같은 거 아니에요, 옛날. それは昔だったら頭を剃ってお坊様になるというのと同じ意味だったじゃないですか 세상을 완전히 등지고. 世の中を完全になり捨てて 근데 여러분들 출가를 했었잖아요. でも皆さんは出家をしてみたじゃないですか 또 해보니까 되잖아요, 여러분. してみただからできたじゃないですか 내가 세상을 떠나겠다 하니까 진짜 떠나지잖아요. 私が世の中を離れてみるぞと思ったから本当に離れたじゃないですか 그리고 언제든지 나는 또 세상으로 갈 수도 있죠. そしていつでもまた再び世の中に行くことができるでしょう 하지만 나는 지금 일단 벗어나왔잖아요, 여러분. 一旦それでも私は離れてみたじゃないですか 한번 벗어났다가 그러니까 세상으로부터 자유로운 사람이에요, 그게. それ一旦離れてみたという人は世の中からも
自由な人ですよ。 세상에만 갇혀 사는 것이 아니라 世の中にだけ閉じ込められて生きる人ではなくて、 또 세상으로부터 내가 벗어날 수도 있는 사람이에요. そこから世の中からも離れてみることができ 그러니까 る。 여러분들이 더 자유롭게 사는 진짜 세상을 사는 사람이죠. ですから皆さんはより自由に本当に世の中を生きている人たちです。 보통 사람들은 대부분 사람들은 그냥 세상에 갇혀 사는 사람들이에요. ほとんどの一般の人たちは世の中に閉じこもって生きている人たちです。 여러분들은 자유롭게 세상을 들락날락할 수 있는 사람이에요. 皆さんは自由に世の中を行ったり来たりしながら生きることができる人たち。 그것만 해도 얼마나 여러분들이 얼마나 자유롭게 사는 거예요. それだけ考えても皆さんがどれほど自由に生きていることでしょう。 자, では 그럼 이제 여러분들이 これから皆さんが 출가자들이 여기 있는 출가자들이 진짜 공부를 해야 되는 건데 ここにいる出家者たちは本物の勉強をしないといけないんです。 그게 뭐냐면 それは何かというと、 지금은 굉장히 불가능하게 느껴지는 것, 今はとても不可能に思えること、 즉 나라고 생각하는 자아, すなわち自分と今考えている自我、 나는 누구이다. 私は誰々だ。 지금까지는 나는 누구이다를 고집하면서 살았잖아요. 今までは私は誰々だに固執して生きてきたじゃないですか。 그게 나인 줄 알고 それが私だと思って、 그 나에 갇혀 살았잖아요. その私に閉じこもって生きてきたんですよ。 거기서 벗어나고 있는 そ 거예요. こから抜け出るんです。 근데 사람들은 전부 뭐 에고를 죽여라, でも人はみんなエゴを殺せ、 뭐 에고를 이겨야 된다, エゴに勝たないといけない 이렇게 투쟁적으로 얘기를 と 했잖아요. いうふうに闘争的に話すでしょう。 그건 굉장히 힘든 거예요. それはとても大変なんですよ。 우리는 뭐 세상을 버려라 할 필요가 없는 거예요, 여러분. 私たちは世の中を捨てろという必要がない。 세상으로부터 자유로움 되는 거 아니에요. その世の中から自由であればいい。 여러분들은 그렇게 자유로웠잖아요, 여러분. 皆さんのように自由であり得るじゃないです 세상에 か。 갈 수도 있고 세상을 나올 수도 있고. 世の中に行くこともできるし、世の中から離れることもできる。 그러나 보통 사람들의 99%는 다 세상 속에만 갇혀 있는 で 것처럼 もこの世の中の 99% は世の中に閉じ込められて生きている。 이제는 나라고 생각하는 것, 今私と考えているも 그 の、 에고라고 하는 것, そのエゴというもの、 그 자아라고 하는 것, その自我というも 거기로부터 또 출가를 하는 거예요. の、そこからまた出家をするんですよ。 근데 이게 돼요, で 여러분. もこれができるんです。 출가 생활이 옛날 같으면 꿈도 못 꿨었는데 지금은 이렇게 된 것처럼 出家生活というものを昔はもう夢のようだと思っていたけれど、今このように現実になっているように、 정말 지금까지 나라고 생각했던 것, 今まで私だと考えていた、 나는 누구다 私は誰々だ 하는 거기로부터 というそこから 자유로워지는 거예요. 自由になるんです。 거기로부터 출가가 돼요, 여러분. そこから出家をするんです。 그러니까 에고를 죽여라 이러지 말고 だからエゴを殺せというんではなくて、 나하고 私と 아름다운 작별을 해보자. この美しい離別をしてみよう。 그러면 훨씬 여러분이 마음에 부담이 없어지죠. そしたらよっぽど皆さんの心の負担がなくなるでしょう。 나하고 잠시 私としばしの間、 작별을 하자. 惜別をしようと。 나하고 私と 나로부터 잠시 떠나가자. 私からしばしの間離れてみる 이렇게 출가하고 똑같이 생각을 해보는 거예요. というふうに出家したことと同じように考えてみるんですよ。 그래서 이제부터는 今からは 나라고 하는 것을 私というものを 철저히 徹底的に 부정하고 否定して 부정하고 否定して 계속 부정하다 보면은 ずっと続けて否定し続けてみる 뭐 と、 또 다른 내가 생기는 것이 아니라 また別の私が生じるんではなくて、 당연히 부정을 하게 되니까 当然否定をするんですか 그 ら、 나로부터 자유로워질 거 아니에요. その私から自由になるわけじゃないですか。 긍정을 하게 되면 나는 거기에 붙들려 있고 그걸 인정을 하는 게 되지만 肯定したらそれを私は掴むことになり、そこの中に閉じこもっていることになりますが、 이건 진짜 내가 아니다. これは本物の私ではない。 나는 여기에만 갇히지 않는다. 私はここにだけとどまってはいな 이 い。 나라는 거로부터 한번 내가 벗어나 보자. この私というものから一度私は抜け出てみよう。 이 나하고 한번 작별을 해보자. この私から一度離別をしてみよう。 이렇게 한번 여러분들이 굳게 마음 먹고 このように一度皆さんは固く心を持って、 진짜 나로부터 한번 벗어나 보는 거예요. 本当に私から離れてみるんです。 그러면 そうしたら 내가 어떤 내가 되느냐? 私がどんな私になるのか、 나로부터 자유로운 나가 되는 거예요. 私から自由な私になるんです。 무슨 새로운 나가 만들어지는 것이 新 아니라 しい私が作られるのではなくて、 나로부터 자유로운 나. 私から自由な私、 그 나로부터 자유로운 나가 진짜 나가 되기 시작해요. 私から自由な私が本物の私になり始めるんです。 그러면 우리가 출가 생활을 하고 세상을 들어갔다 나왔다 하듯이 私たちが出家生活をして世の中から離れたり世の中に行ってみたりしている 내가 나에 들어가서 생활도 하고 私が私の中に入って生活をしてい 나로부터 て 또 벗어나서 살 수도 있어요. 私から離れて抜け出ても生
生きてみることができる。 하늘과 땅 차이예요. それは天と地ほどの差があります。 근데 돼요. でもできるんですよ。 모든 일반적인 사람들은 출가가 꿈에도 힘든 거예요. 一般の人たちが夢を見ても夢ほどにも難しいと思っている出家生活、 생각도 못 하는 거고 もう考えることさえできずに 생각하는 사람도 考えている人たちも 여러 가지 뭐 현실적인 요건이 안 되고 出家するにはいろいろ現実的な要件が整っていない 하지만 けれども 뭔가 의지가 있고 何か意志があって 목표가 있으니까 目標があるので、 그리고 같은 도반들이 있으니까 そして同じ心を持ちを持っている同伴たちがいる。 여러분들이 출가에 성공한 것처럼 皆さんが出家に成功したように、 이제 今 세상으로부터 출가가 아니라 世の中の出家ではなくて 나라는 것 私というもの、 거기로부터 한번 출가를 そこ 해보는 か 거예요. ら一度出家をしてみるんです。 되게 정말 이거는 흥미진진하고 本当にこれは興味津々で 신비롭고 神秘的で 재밌어요. 面白いです。 야, 나는 내가 나를 벗어날 수 있다니 ああ、私が私から抜け出ることができるというなら、 내가 나로부터 자유로워질 수 있다. 私が私から自由になれるなんて 정말 신기해져요. 本当に不思議ですよ。 그래서 이걸 자꾸 여러분들이 노력을 하다 보면은 皆さんがずっとこれを指示を続けて努力を 자유로워져야 続け 되겠다. 自由にならないといけない。 어떻게 하면 자유로워지는가라는 건 여러분들이 다 알아요, 그죠? どうやったら自由になれるか、それは皆さんがみんな知っていますよ。そうでしょう。 여러분들이 여러분들로부터 자유로워지는 걸 여러분들이 왜 몰라요? 皆さんが皆さんから自由になること、どうして皆さんが分かっていませんか。 나라는 것에 갇혀 있지만 않으면 되는 거죠. 私というものの中に閉じこもってさえいなければいいんですよ。 이제 나는 나라는 것에 갇혀 있지 않겠다라고 하는 의지를만 내면 돼요, 여러분. 私はもう私というものの中に閉じこもっていないという意志さえ出せばいいんです 그러면 よ。 여러분들 스스로가 지혜가 생겨요. そしたら皆さん自らに知恵が生じます。 어떻게 하는 것이 나로부터 벗어나는 ど 것이고 ういうふうにするのが私から抜け出ることなのか、 어떻게 하는 것이 나한테 갇히는 것인가. どういうふうなことが私というものの中に閉じこもることなのか、 여러분들이 다 알아요. 皆さんはもうみんな知っている。 자기만의 다 노하우가 있게 돼요. 自分自身だけのノウハウがみんなあるようになっている。 그러니 벗어나는 방법은 다 틀린 거예요. だから抜け出る方法はみんな違うんだ。 우리 용수, 삼보, 관자재, 금화, 은광, 자미님, 보리시님 다 틀린 거예요. みんな違うんですよ。 그러니까 내가 이렇게 하면 벗어납니다라고 말할 필요가 없이 だから私はこのように抜けてますというふうに言う必要はなく、 나는 벗어날 수 있다. 私は抜け出ることができる。 분명히 벗어날 수 있다. はっきりと抜け出ることができる。 모든 위대한 스승이든 すべての偉大な師匠や 그런 성자라는 사람들이 자기로부터 벗어나는 경험을 한 거예요. 聖者と呼ばれる人たちは自分から抜け出たという経験を持っているんですよ。 갇혀 있는 사람과 벗어날 수 있는 사람의 차이는 천지차이예요. この閉じこもっている人と抜け出ることのできる人というのは天地との差があります。 그러다 보면 자연스럽게 そういうふうにしてみたら自然と 나로부터 벗어나면서 느껴지는 私から抜け出ながら感じてい 그 る 어마어마한 자유, そのものすごい自由さ、 황홀감. 恍惚感。 그것도 물론 사람마다 다 틀리겠지만 もちろんそれさえも人ごとに皆違いますが、 특히 나에 대해서 굉장히 집착하고 特に自分というものに対して 강하게 나를 붙들고 있던 사람은 執着が強くて自分というものを強く握っていた人は 벗어날 때 그만치 큰 쾌감을 느끼는 거예요. 抜け出るときにそれほどまでに大きな快感を感じるんです。 정말 신기해요. わあ、本当に不思議だ。だ 그러니까 から 그것이 뭔가 무아의 경지다, それが無我の境地だ、 뭐 무심의 경지다. 無心の境地だ 그냥 이름을 붙일 필요 없이 というふうな名前をつける必要もなく、 나로부터 벗어날 수 있는 나, 私から抜け出ることのできる私、 나라는 것에 더 이상 갇혀 있지 않는 나. 私というものにもうこれ以上閉じこもっていない私、 이걸 여러분들이 연습하다 보면 これを皆さんは練習してみたら 자연스럽게 自然と 그게 누군지 알게 돼. それが誰か分かるようになっている。 그러니까 출가자들이 해야 되는 건 진짜 이걸 해야 되는 거예요. だから出家者たちが本当にしないといけないものは実は本当にこれなんです。 이젠 출가자들이 이걸 진짜 공부를 하는 거예요. 今やもう出家者たちはこれを勉強するんです。 그 나로부터 벗어나고 その私から抜け出ること、 된다니까요. それができるんですよ。 불가능할 것 같은데 不可能なようでありますが、 계속 여러분들이 거기에 대해서 생각해보고 ずっと続けて皆さんはそれに対して考えてみて、 연구를 해봐요. 研究をして皆さ 아, ん、 이게 뭘까? これは一体何だろう。 자, 그럼 내가 한번 정리를 해보자. じゃあ私が一度整理してみよう。 나는 지금까지 나를 누구라고 알고 있는가? 私は今まで私を誰だと思ってきたか。 이 나는 어디서부터 왔을까? この私はどこからやってきたか。
그런데 でも 이것은 결국은 다 내가 생각하고 내가 붙잡고 있고 내가 인정하는 것이구나. これは結局私が考えて私が捕まえて私が認めていたんだな、 그래. そうだ 그러면 바로 내가 이걸 붙잡고 있고 まさに私がこれを掴んでいて 인정하고 있고 認めていたし 규정하고 있고 規定していたし 설정하고 있는 것. 設定していたんだ 거기로부터 내가 바로 그런 걸 다 없애버리자. そこから私がまさにそういったものをなくしてしまおう 계속 ずっと続け 자기 る 부정을 하는 거예요. 自分を否定し続けるんです 자꾸 나를 올가매려고 하는 自分を捕まえようとしている 그런 어떤 나의 생각들, ある私の考え 나의 어떤 판단들, 私の判断たち 그런 것들, そういったものたち 그런 것들을 자꾸 내가 없애버리고 そういったものをしょっちゅう私がなくしていて 거기로부터 내가 자유로워져. そこから私が自由になってみよう 그래서 결국에 가서는 結局終局に行っ 이 て 육체의 나라는 것 존재, この肉体という私との存在 이것부터도 나는 벗어날 수 있다. これからさえも私は自由に抜け出ることができる 그러다 보면은 そうしたら 계속 그걸 이제 붙들고 있다 보면은 それをずっと捕まえ続けていたら 자연스럽게 自然と 잠에서 寝ながらも 자고 있는 나를 볼 수도 있고 寝ている私を流れ見ることができるし 어느 순간에 ある瞬間に 갑자기 내가 빠져나와야 가지고 나로부터 빠져나와서 突然私が私から抜け出て 나를 보는 경험도 할 수 있는 것이. 私を見ている経験をすることになるし 왜냐면 계속 부정된 연습을 했기 때문에 부정하는 날. なぜならすごいそのように逃走する否定する私をずっとし続けていたから 그렇게 나로부터 자유로워지면 そのように私から自由になってみたら 이제 완벽히 정리가 되는 거예요. 모든 게 完璧に全てのことが整理されるんです 삼보 정말 완전히 정리가 돼요. 三歩本当に完全に完璧に整理されるんだ 경험으로서 経験としてね 완벽한 とても完璧な 나를 한번 벗어나면서 私を一度抜け出ることによって 한 번이면 좋게 一遍だけでいいんだ 그때부터는 자연스럽게 본인이 その 뭐 時から 스승도 自 필요 由 본인이 스승이고 その時から自由に自分自身が師匠と 본인이 なり 학생이고 自分自身が学生で 본인이 교재야. 本人が教材となる 자급자족하면서 무궁무진하게 自給自足しながら無給無限に 아 그렇구나. ああそうなんだな 이게 이 벗어날 수 있는 이 자유로운 나 この抜け出ることのできる 이게 自由 진짜 な私 나이구나. これこそが本物の私なんだな 그러면 더 이상 そしたらもうこれ以 또 上 다른 나 他の私 그런 나에 더 이상 그런 경험을 할 필요가 없는 そ 거예요. んな私の経験をもうする必要がないんです 뭔가 어렵고 힘든 것이 없어요, 여러분. それ何か難しく大変なことはない 사실은 붙들고 있고 갇혀 있는 게 더 힘든 거예요. 実は捕まえ続けていて閉じこもり続けている方がもっと大変なんで 내가 す 붙잡고 있으니까 힘든 거죠. 私が捕まえているから大変なんですよ掴んでいるから 그러니까 힘들지. 掴んでいるから力が入ってしまう 눕는 거니 뭐가 힘이 들어요. 話すことに何の力が入 놔버리는 ります 거는 か 아무 힘이 안 들죠. これ話すんですから力はいらないですよ 그러니까 원래 갇혀 있는 게 힘든 거지 だからもともとは閉じこもっている方が大変で 벗어난 게 힘든 게 아니야. 抜け出るのが大変なんではありません 원래 벗어나 있고 자유로운 게 그래서 자연스러운 거죠. だからもともとは抜け出ていて自由であるのがもともと本物の姿なんです 갇혀 있는 거, 붙잡고 있는 게 더 힘든 거예요. 閉じこもっていること掴み続けていることの方が 우리는 もっと大 붙잡고 変 있고 私たちは捕まえていて 갇혀 있는 거예요. 今は閉じ込められているんです 더 힘든 상태에 있는 거예요. だからより難しい立場難しい環境にいるんです 원래 벗어나고 자유로운 게 당연한 거 아니에요, 여러분? 抜け出て自由でいることの方が当たり前なんです 여러분처럼 皆さんのよう 이렇게 に 세상을 世の中から 들어갈 수도 있고 나올 수도 있는 게 정상이지. 世の中に入ることができるまた抜け出ることもで 어떻게 きる方 들어갈 が 수만 있고 나올 수 없는 게 정상이냐 ど 말이에요. うして入ることができて抜け出ることができないということの方が正常でし 똑같은 ょう 거예요, か 여러분. 同じことなんです 그러니까 여러분의 자신으로부터 だから皆さん自身から 갇혀 있지 말고 閉じこもっているんではなくて 거기서부터 벗어나. そこから抜け出るんです 이제 だから 세상으로부터의 출가가 아니라 世の中からの出家ではなくて 나로부터 출가. 私からの出家 모든 판단이나 全ての 뭔가 判断 나의 어떤 뭐 주장, 私の主張 나의 어떤 신조, 私
私の 신념 信念 다 信条 좋은데 皆それはいいものですが 근데 거기로부터 자유로워. そこから自由になりなさい 그걸 없애라는 것이 아니라 それをなくせというのではなくて 신조도 좋고 신념도 좋고 信条も信念もいい 생각도 좋지만 環境愛もいいけれど 거기로부터의 자유로운 내가 더 중요한 것이다. そこから自由である私が自由な私がもっと大事だというの 그게 진짜잖아요, それ 여러분. が本物じゃないか 내가 왜 내 신념에, 내 생각에, 왜 내 신조에 갇혀야 돼? なぜ私が私の信念信条考えの何かに閉じこもってないといけないんだ 그것도 좋아요. それもいいよ 하지만 けれど 그로부터 자유로운 내가 있어야 완벽한 거예요. そこから自由な私がいてこそそれは完璧なんだよ 그래야 나는 그런 거에 노예가 아니에요. それでこそ私は何かの奴隷であるのではない 나는 그런 것부터의 주인이죠. それ私はそういったものの主人である 노예와 주인의 차이가 뭐예요? 奴隷と主人の違いは何だ 노예는 자유가 없고 奴隷には自由がなく 주인은 자유가 있는 거예요. 主人には自由があるんだよ 그러니까 나는 모든 것으로부터의 주인, だから私は全てのこの 주인이 되자 이거예요. 主人である主になろうというんだ 주인의 정의는 主人の定義は 자유다. 自由である 그러니까 뭔가 내가 부정하고 없어지는 것이 아니라 だから私は何か否定してなくすのではなくて 무조건 나는 거기로부터 자유로운 나를 무조건. 찾아야 돼. 無条件私はそこから自由な私を探し求めていかないといけない 진짜예요. それが本物だ 지금 여기 출가자 7명한테 今この出家7人の人たちに 지금까지 촛불에 제일 중요한 얘기를 한 거예요, 내가 지금. 今までのキャンデルの中で一番大事な話をしたんだよ 최후의 가르침이에요. 最後の教え 그리고 그 다음에는 その次は 여러분들이 실행하는 것만. 皆さんが実践することだけ残っている 여러분들이 출가를 하니까 이런 얘기도 듣잖아요, 여러분. 皆さんは出家をしたからこんな話も聞けるじゃないですか 출가를 안 하면 出家をしなか 이런 った 얘기를 들을 필요도 없는 거죠. このような話を聞く必要もないんです 이미 세상으로부터 출가도 못했는데 もうすでに世の中からの出家もできなかった 어떻게 나로부터 출가를 할 수 どう 있겠어요? やって私から出家することができますか 되게 돼 있고. 必ずで 왜? きる 그 자유가 나의 본질이니까요. なぜなら自由こそが私の本質だか 그 ら 주인이 나의 본질이니까 その主人は私の本 안 質 될 だ 수가 없는 거예요, 여러분. できないはずがなくなできないはずがない 앞으로 이 시간 이후에 무엇이든지 나를 구속한다고 하면 この時間以降は何であろうと私を拘束するものは 내가 거기에 묶이고 갇혀있다고 생각하면 私がそこに結び止められて閉じ込められていると 그걸 思うの 없애라는 것이 아니라 それをなくせというのではなく 그건 놔두고 それをそのままにしておいて 거기로부터 자유로워져. そこから自由になりなさい 그냥 확 벗어나버려요. そこからパッと抜け出るんだ 오케이. ああオッケー 오케이. 그냥 그래도 난 나가겠다. でも私はそこから抜け出るぞ 무슨 생각, どんな 무슨 考え 감정, どんな感情 무슨 신념이든 ど 간에 んな信念であろうと 그걸 も 없애라는 것이 それを 아니라 なくせというのではなくて 그걸 다 인정하고 それを全部認める 하지만 けれども 나는 거기로부터 자유로워. 私はそこから最後自由だ 나는 주인이니까 당연히 私は 자유로워. 自由主人なんだから当然そこから自由である 어려울 때 難しいことは一つもない 이번 투어 때도 많은 얘기를 하겠지만 この度のツアーでもたくさんの話をするでしょう 지금 7사람한테 하는 그런 심오한 얘기는 아니에요. 今7人の人たちにしたような神妙臆病な話はしない 출가의 중요성에 대한 얘기만 할 수 있을 뿐이에요. 세상 출가에 대한 중요성. 世の中に対する出家に対する重要性を話すことができるだけだ 항상 이렇게 비밀스러운 가르침은 소수의 사람들한테만 얘기를 하는 い 거예요. つも秘密めいた話はこのように少数の人たちにだけすることができる 준비된 사람, 準備された 할 人 수 たち 있는 가능성이 있는 사람. できる可能性のある人たち 다른 사람들한테 이런 얘기를 하면 他の人たちにこのような 그냥 話をしたら 철학으로 받아들여요. 철학, ただの哲学として聞き取る 종교로 받아들여요. 宗教として聞き取る 아, 무아의 경지인가 보다. ああ無我の境地らしい 뭔가 무심의 경지를 말하는 것 같다. ああ無心の境地を話してお 이렇게 られる 추상적인 そのような 추상적인 抽象的な 종교적으로 그걸 받아들여요. 宗教的に受け入れて 그게 아니고 そうではなく 이제 여러분들한테는 今皆さんたちには 나의 현실, 私の現実 내 실존, 私の実践 내 존재에 관한 얘기. 私の存在に対する話になる 순전히 개인적인 얘기라는 개인적인 사건에 대한 얘기라고.
純粋に自分自身に起こる事件として捉えることができる。 개인적인 일이에요. これは個人的な話、事件となる。 무조건 여러분들은 이제 벗어나요. 無条件皆さんは私から抜け出ないといけない。 자유로운 나. 自由な私。 그러면 이 나는 있어도 아무 문제가 없어. そして 지금의 나는 아무 문제가 없어. 今の私はいても何の問題もない。 단지 이 나로부터 자유로운 나가 없었기 때문에 私から自由な私がいなかったので、 나의 갇힌 나만 있었기 때문에 문제가 된 거죠. 私に閉じこもっている私だけいたから問題なのであって、 나의 본질은 이미 자유인데 나는 벗어날 수 있는데 私はの本質はもう自由なのに、私は 나로부터 벗어날 수 있는데 私からいついかなる時でも抜け出ることができ 이 る。 나한테 무슨 문제가 있겠어요? この私に何の問題がありますか？ 어떤 나더라도 상관이 없는 ど 거죠. んな私であろうと問題ないん 벗어날 ですよ。 수는 있는. 나는 벗어나는데 뭐. 私はもう抜け出たのだから、 그렇잖아요. そうじゃないですか。 그러니까 이 나를 변화시키고 뭘 진정시키고 이런 게 아니라 この私を変えよう、変化させよう、冷静にさせようとかではな 그 く、 존재 자체로부터 나는 벗어날 수 こ 있다. の存在自体から抜け出るんだ 거기로부터 よ。 자유로울 수 있다. この私から自由になり得る。 그 자유로운 나의 경험을 하는 거예요. その自由な私の経験をするんだ。 그 자유를 경험하는 거예요. その自由を経験するんだよ。 오늘부터 거기에만 집중을 해봐요. 今日からそれだけに集中するんです。 모든 생각과 성찰과 통찰이라는 것도 すべての考え、洞察、洞察というものは、 아 뭐가 벗어나는 것이고 ああ、 뭐가 갇힌 것이고 何が抜け出るということで、何が閉じこもるということであり、 뭐가 의문이 생기면 何か疑問が生じたら、 그 의문에 대해서도 한번 생각을 해보고 본인 스스로가 その疑問に 그래서 対して 답을 내보는 거예요. 本人自ら一度考えてみて、そこから答えを出すんです。 그러면 다 아 이것도 결국은 내가 뭔가를 날 또 가두려고 하는 거 ああ、これさえも、この答えさえ 내가 も、 뭔가 개념으로 가두려고 하는 거 그런 거였구나. この答えさえも結局私が何か 그럴 に 필요가 閉じこもろうとしている。 이건 생각으로 하는 게 아니라 概念に閉じこもろうとしているんだな。そのような 자연스럽게 그 나를 そのような考えで解決しようとするのではなくて、 벗어나고 自然とそういった私から抜け出てみよう。 그게 이치에 맞지 않은가? それが断りに合っているということ 나는 です 나의 주인이 되어야 되는 것이 맞지 私は 않은가? 私の主人にならなければならないというのが 왜 내가 断りに合っている 나의 ですか？ 노예가 되는가? なぜ私が私の奴隷にならないといけないのか？ 나는 나의 주인이 될 수 있다. 私は私の主人になり得るんだ。 주인이란 게 무엇인가? 主人とは何だろう？ 당연히 나의 노예가 아닌 나의 주인은 私の奴隷ではなく私の主人というものは 나로부터 자유로운 것이다. 私から自由な存在だ。 그 주인 나를 찾으란 その 말이야. 主人である私を探せというんだよ。 그 주인 나는 その主人である私 벗어난 나, 나로부터 벗어난 나, 私から抜け出た私だ。 자유로운 나이다. 自由な私だというんだよ。 산책을 하면서 散歩しながら 저녁에 자면서 夜寝ながら 명상을 하든 뭘 하든 여러분 이제 瞑想したり何をしていても 그부터 그것만 하는 거예요. それだけをやるんです。 아주 とても 이제는 지금까지하고는 틀리게 今までとは全く違う、今までとは違って 재밌고 面白く 신비롭고 神秘的で 더 지혜로워지고 もっと知恵深くなってい 왜 나에 집중하기 때문에 る。なぜなら私に集中するから 더 재밌어졌을 거예요. 공부가 재밌어질 거예요. 面白くなるでしょう。 수련이 재밌어질 거예요. 勉強が修行が面白く 출가가 なる。 재밌어질 거예요. 出家が面白くなるでしょう。 응? 네, 이상입니다. 以上です。 이제 차를 오라고 그러고 あじゃあ 자유를 얻으신 こ 거예요. の私から自由になろう。 좌선하고 있는 나로부터 자유를 얻으신 거예요. 座禅をしている私から自由になろう。 그래서 그 다음부터는 제자들한테 좌선을 시키질 않으셨죠. だからそれ以降は弟子たちに座禅をさせになりませんでした。 모든 건 그냥 너의 마음 먹게 달려있다. すべてのことはお前の心持ちにかかっている。 그런 얘기만 하시는 거예요. そのような話だけをなさった。 그리고 それから 이제는 今は 최후의 단계. 最後の段階。 그러니까 내가 오늘 여러분들한테 얘기한 今日私が皆さんに話した。 나로부터 출가하자. 私から出家しよう。 버리시면 완전히 아시겠죠? 完全に分かったでしょう。理解なさったでしょう。 모를 게 뭘 없잖아요, 그죠? わからないことはないでしょう。 당연한 거고, 그죠? 当然のことであるし。 공방도 그 말을 空間 반대되는 일도 이해하시고
산모용 수능 나갈 것도 없고. 숫자 공부를 하면 돼. 자, 굵고 짧게